বিদেশত লাখ লাখ টিঁয়া হামাইয়ুস যে, তুই এই টিঁয়ারে ফেলাই দি লাথি মারি, এই হাসিনা সরকার ফতন অইর ফরত্তুন তুই আই গেইয়ুস গুদে রে, তোরে রাকি ন ফারি দি রে, অল্প বয়সত কেনে জরি গেলি গুদে ভাই, এই রাজনীতি কিল্লাই গল্লি রে? অ্যারেস্ট গরাই, প্রশাসনর মাধ্যমে অ্যারেস্ট গরাই জেলহানাত ফাটাইয়ুম। ইয়ানর বিচার মোটামুটি আঁই গইজ্জুম। কেস ইয়ান আঁই হ্যান্ডেল গইজ্জুম। ইয়ান আঁই ওয়াদা গইল্লাম। চট্টগ্রামর রাউজানর নাকি রাতিয়ে ভাত হাইবার সমত দুর্বৃত্তলে গুলি এবং হোবাইয়েরে আব্দুল্লাহ মালিক নামর এক যুবদল কর্মীরে খুন গইজ্জে। এপ্রিলর 19 তারিখ শনিবার দিবাগত রাত 12:30টার দিকে রাউজান উপজেলার বাগোয়ান ইউনিয়নর 3 নম্বর ওয়ার্ডর গরিবুল্লাহ ফারাত হানিফুর ভাড়া বাসাত নাকি এই ঘটনান ঘইট্টে। নিহত যুবদল কর্মী মোহাম্মদ আব্দুল্লাহ মানিক একই ইউনিয়নর গরিবুল্লাহ ফারা এলাহার মৃত আব্দুল মোতালেবর ফোয়া। তে বিএনপির কেন্দ্রীয় নির্বাহী কমিটির ভাইস চেয়ারম্যান ও সাবেক সংসদ সদস্য গিয়াসউদ্দিন কাদের চৌধুরীর অনুসারী হিসেবে পরিচিত আছিল। নিহত মানিক ভান্ডারী কলোনির মোহাম্মদ হানিফুর ভাড়া বাসাত রাতিয়ে হানা হাইতো গেইল। এ সময়ত 8-10 জনর অজ্ঞাতনামা সশস্ত্র সন্ত্রাসী অলে ঘরত ঢুকি মানিকুর মুকুর ভিতরে অস্ত্রর নল ঢুকাইয়েরে গুলি গরে এবং তারে নৃশংসভাবে হোবাইয়েরে খুন গরি ফেলাই যায়গই। এ বিষয়ে প্রত্যক্ষদর্শী অলে হইয়ে। এই যে ঢুকি আজামে চুলত ধর ঘর ইয়ানর মাঝে। আজামে ন জানে, এহন বিয়াক্কুন ঢুকিয়েরে ঘর ইয়ানত যাইয়েরে আমগো তুম গাইতারো, নির্মম ভাবে গুলি গইজ্জে। বাইত আই ন ফারি গেল্লাই। লাম্বারা মাঝে ইয়ার ফরে বাবলে, বাবলে আঁরে মারি মারি একটু শিক্ষা দি। ইয়ার ফরে গালদি গুলি গইজ্জে দে বিয়াক্কুন গালদি। ভাই, হাঁইজ্জে রদম মারি গেইয়ে ভাই। রাত্রের বেলা মিয়া করারি আঁরে, আফুরে, আঁরে দুগা ভাত দেন। হেতাগুরে ইয়ানে খানা দিছি, দেখছেন না কিল্লাই অই গেছে? হিতাগুরে ভাত টাত দিছি, ইয়ানে। হিতারা খার, দরজা বন্ধ, দরজা খোলা। তো ভাত খারার, কয় আনে লাগে যেন অসুস্থ বেশি, আনে ফাতলা ফায়খানা করেন। আঁই কই, হ, আঁই ফাতলা ফায়খানা করি। তো এবার ভাইয়া, আঁই কই, আচ্ছা, যান আনে টয়লেট সারি আইয়েন গই, আঁরা খাইয়ের। তো খাইয়েরে বাইরে বাথরুমেত্তুন আইতে আইতে ঠুস ঠুস আওয়াজ অইছে। বুঝছেন নি? মানুষ গরু আর কিছু দেয় নু। হেমিয়া খাইল্লা গাই এনে হরিছে। এ বিষয়ে নিহতর মা এবং নিহতর বইনি হয়। আর পরে 11:30টা বাজে, এডে ভাত কলোনির মাঝে বলে পাল্লাই তো হইয়ে ভাত খাইবার রাখে নি। এহন এডে গিয়ে আঁর পুতে ভাত খাইতে বসি, মোবাইলে টিপের, ভাতর গরাস দিগি। আঁর পুতরে দম গরি গলে গিয়ে না, মুখ চাই কুলি গরি দি। তারপরে এডি গরি, ইন্দি গরি দি, আরো কোবাই দি। এবার আঁর পুত অদত গেই গো, তার ফারতে, তার ফারতে। আঁর জন্মগতভাবে বিএনপি, বিএনপি গরি আছে, কিচ্ছু আঁর ভাইয়ে, দুনুয়া ভাই মারা গেইয়ে আছে। আঁর ভাই রাগ অইতে আঁত্তু গরু আছে, গরু বেচি তোরে বিদেশ ফাটাই, তুই বাঁচি থাক, তুই তো কেউরে মারন ফাইত্তো ন, তোরে কেউ ন মারক, তুই বাঁচি থাক। তুই কেউরে ন মারিস, তোরে কেউ ন মারক। ভাইরে বিদেশ ফাটাইলাম, ভাই বিএনপি গরি গরি, বিএনপি গরি গরি আবার দেশত হাসিনা ফতনর ফরে আজ 7 মাস 9 দিন, আজ বাংলাদেশত আইস্যি দে। আইনর ফরত্তুন এডে দুয়ো অনে সংঘর্ষ, সংঘর্ষ, সংঘর্ষ অই আঁরা বাড়ি বিন্ডা ছাড়ি আঁরা বেয়াক্কুন শহর বন্দর গলে অইগু। গেইগু কিন্তু আঁর ভাই এডে বাড়ির মধ্যে শহরত আছিল হতদিন, শহরত অনর ফরদি আবার মামুন অ্যারেস্ট অনর ফরদি আবার বাড়িত আইস্যি, বাড়িত আইয়েরে হদ্দে আঁর এলাকাত আঁই থাইক্কুম, হদ্দে আঁরে হনে কি গরিবো, আঁই কেউর ক্ষতি ন গরি, আঁই কেউর খুনিও ন গরি, আর কেউর ক্ষতিও ন গরি। এইল্লা হইয়েরে আঁর ভাই আইস্যি, আঁরা নিন ফারি, রাস্তাঘাট ইন ঠিক গরের, অর ঠিক গরের, অর ঠিক গরের, বালুর ব্যবসা গরের, কিছু লোন লইয়ে 2 লাখ টিয়া, এইন ব্যবসা গরি গরি হদ্দে এডে সিটি, এহন আঁর ভাইর ভিতরে ভিতরে হারা মাইজ্জে হালিয়ে লাইতর। আঁর পরিবার, তার বাপর পরিবার দিয়া তিন্ন ভাই মরি গিয়ে, উগ্গো রাশেদুল আলম কুকানারা মারি ফেলি, আওয়ামী লীগর ফোয়ালা। তারপরে আর উগ্গো ক্যান্সার, 26 বছর মারা গিয়ে, বিয়ে ন গরে, অবিবাহিত, ইয়া মানিকুরে সরাসরি বিয়ে গরে দিয়ে 21 বছর, মানিকুর বয়স অইয়ে 34। সত্য একদিন ফকাশ অইবো, কিন্তু আল্লাহ গরিবো বিচার। আর কে অতি গরি ফেলি রে। দুয়ো ফোয়ার হাইন ন চাই, ইতার গুরো গুরো দুয়ো মাসুম বাইচ্চে। এই ঘটনা সম্পর্কে উত্তর জেলা বিএনপি নেতা হাজী জসিমউদ্দিনে হইয়ে। কি হইতাম, আঁরার রাউজানর যে পরিস্থিতি, ইবা অইয়ে দে আঁরার উগ্গো যুবদল কর্মী, আঁরা গিয়াস ভাইর ফার্টি গরি, রাউজানর মাঝে প্রশাসনর থেকে নাম হয় দে, এই সন্ত্রাসর বিরুদ্ধে যিয়ান গরনর ইয়ান গরন ফরিবো, ইয়ান আঁই প্রশাসনর হাছে দাবি জানাইর, তাত্তুন তার বেশি কিছু হইবার নাই। মানিক আছিল দে কি নাম হয় দে আঁরার রাউজান উপজেলা যুবদল নেতা কর্মী, এহন আঁই উগ্গো বিএনপির কর্মী, আঁরা জননেতা জনাব আলহাজ গিয়াসউদ্দিন কাদেরর কর্মী হিসেবে রাউজানত হাজ গরির। এহন আঁই ইয়ানর মাঝে ইয়ান তদন্ত গরি প্রশাসনর হাছে জোর দাবি জানাইর, যাতে ইয়ানর সুষ্ঠু এক্কান বিচার অয়। সাংবাদিক ভাই অলরে হইয়ুম, যিয়ান ফজলিক্কের গ্রুপ, মামুন্যর গ্রুপ, এই ফরিদ্দের গ্রুপ, ফরিদ্দে মিলিয়েরে ফরিদ্দের নেতৃত্বে মামুন্যর ভাই নাসির যে তারা ফরিদ্দে তারা মিলিয়েরে এই ঘটনান গইজ্জে। স্থানীয় সূত্রে জানা গেইয়ে, নিহত মানিকুল্লাহ বিএনপির চেয়ারপারসনের উপদেষ্টা কাউন্সিলর সদস্য গোলাম আকবর খন্দকারর অনুসারী হিসেবে পরিচিত যুবদল নেতা আরাফাত মামুনর বেশ কয়েকবার হামলা, পাল্টা হামলার ঘটনা ঘট্টিল। গত মার্চর 5 তারিখ আরাফাত মামুন ব্যবসায়ী জাহাঙ্গীর আলম হত্যাকাণ্ড মামলাত গ্রেফতার অয়। বর্তমানে তে জেলত আছে। জানা গিয়ে, মামুনরে গ্রেফতারর সমত মানিকুর সহযোগিতা আছিল বুলি মনে গরে মামুনর অনুসারী অল। যিয়ানর জের ধরিয়েরে এই হত্যাকাণ্ড হত্যাকাণ্ডর ঘটনা বুলি মনে গরের তারা। শুক্রবারে আঁরে একটু করে আনি গাড়ি তুলি দিয়ে রে আল্লাহ। একজন ছোট থাইকতে বিএনপি গইত্তো। বিএনপি গরনর ফরে যে আওয়ামী লীগ সরকারে, আওয়ামী লীগ সরকারে বউত চেষ্টা গরি চাইয়ে তারা আওয়ামী লীগত ঢুকাইবাল্লাই, আওয়ামী লীগত ন ঢুকে, ছয় সাতবার জেলত গলাইয়ে নিয়ালাই। ইয়ার ফরে আর বাঁচি ন ফারতে গেইয়ে গই বিদেশত। বিদেশত শেখ হাসিনা পদত্যাগ গরনর 12 দিন ফরে আইস্যে। আইয়েরে আবার গিয়া গরের, মানে ওই কঙ্কর, ইট, বালু, ইট ব্যবসা গরের। তো এরা তার এগেইনস্ট পার্টিয়ে কিছু চাঁদা মাঁদা ধইত্তো চাই, ধইজ্জে। গত 2024 সালর আগস্টর 5 তারিখর ফরত্তুন দক্ষিণ রাউজানর নোয়াপাড়া উরকিচর বাগুয়ান ইউনিয়নর বিএনপির কেন্দ্রীয় কমিটির ভাইস চেয়ারম্যান গিয়াসউদ্দিন কাদের চৌধুরীর অনুসারী এবং বিএনপি চেয়ারপারসনর উপদেষ্টা গোলাম আকবর খন্দকারর অনুসারী অলর মাঝে একাধিক সংঘর্ষর ঘটনা ঘট্টে। উল্লেখ্য, গত 5ই আগস্ট আওয়ামী লীগ সরকারর ফতনর ফরত্তুন 28 আগস্টত্তুন রাউজানত এ ফইয্যন্ত মোট 10কান হত্যাকাণ্ডর ঘটনা ঘট্টে, যার মধ্যে সাতকানই রাজনৈতিক হত্যাকাণ্ড। আর এসব হত্যাকাণ্ড লইয়েরে রাউজানবাসী বেয়াক্কুনই উদ্বিগ্ন। রাউজানর আইন শৃঙ্খলা পরিস্থিতির অবনতি বেয়াক্কুনরে আতঙ্কিত গরি তুলের। তারা এই পরিস্থিতিত্তুন আদৌ মুক্তি ফাইবো কিনা ইয়েন ন বুঝের, তবে তারা এই পরিস্থিতিত্তুন মুক্তি চায়। C plus TV, Chittagong.